까말리 무슨 보며 꿈을 키웠지 언젠가는 나도 저걸 갖게 될 거야 커다랄 리무순에서 내가 내리지 변한 것은 내가 아닌 삶에 묻게 돼 They don't know I say hi 내게 안 된다는 사람들 오랜만이야 나를 봐 너에게 인사를 걷는 안녕하세요 follow me Instagram 이거 진짜 좋아 너가 하나부터 골라 그러면 여기서 대균 골라야 돼 컬러 이거 있어 코인도 있고 이렇게 나오는 것도 있고 봐봐 천천히 봐 아니면 이런 거 심플한 거 진짜 신기하다 케이크도 있잖아 이거 영광이야? 어 아까 우리 찍던 거 이렇게 해서 저장을 해가지고 우와 뭐 끝 끝 끝 끝 끝 끝 다음 영상에서 만나요. 이렇게 라디오에 불렀나오는 이 순간을 나로 때면 세상이 멈춘 듯한 걸 열어어래, 하늘하니 확인하기 위해 이 순간 흠집을 시작하게 되어야 모든 것이 바다로루는 압도내 아 너무 맛있어 너무 맛있어 눈을 감고 있는데도 더 선명해지는 듯한 걸 밤이 다시 해를 찾으면 눈을 감고 있는 곳 눈을 감고 있는 곳 눈을 감고 있는 곳 청하 다수 청하 응 여기에서 할 거 진짜? 너 어떻게 알아? 몰라 친구들이 많이 있어 근데 코인노래방 앤 노르몬 노래방 뭐가 달라? 코인노래방은 그 룸이 small room and it's more cheaper 노래방이 big room 내 노래 연습장 노래 연습장도 그냥 카라오케 오 밀크티 있네 소리 좋지 아 맞다 밥 시켜야 된다 젤비죠? 응 봉오빵 토마토 봉오빵 ben 제가 요 또 춥가 여행 그때 그리기 전에 빨리 BEFORE THE DURN 어제 넌 알아주는 거네 혼자 지냈던 어제는 다 잊고서 어제는 다른 너의 얼굴이 또 너무나 아름다워 준비는 다 됐어 지금보다 더 나은 내가 될게 너무 맛있어 보여 많은 사람 있어? 거의 다 알아 이름이 깜빡했는데 걔는 내 이상형 이상형이라고? 너무 맛있어 너무 맛있어 너무 맛있어 너무 맛있어 I had to understand now 너무 신기해요 너무 멋있어요 너 아 너무 못하겠어 너무 이쁘다 너무 멋있어 너무 멋있어 너무 멋있어 함께 하세요 We're so damn beautiful We're so damn beautiful That's right I see what's underneath it And you're still so beautiful Still so beautiful And you're so damn beautiful So damn beautiful And I realized the moment that I saw Said was never wrong Special or not Even my eyes can see it through all along We fight and we fight The moments are mess But we turn to make it right The mind is just as cold as your heart and heart Right now We're going to eat fish cake We're going to eat fish cake Oh, move baby What do you want to eat, honey? I don't know I don't know I don't know I'm the best one Oh, it's spicy It's okay It's okay It's okay It's okay Kinda 낫 Oh, it's cheese Let's go 그래 가자 어리버리건 내 팔자 허리부터 발끝까지 풀린 머리 묶지 말자 미쳐버린 듯한 파도를 타는 듯한 기분이 들어도 마 악차를 타면 돼 늦어버린 듯한 또 지쳐버린 듯한 기분이 들어도 걔 걱정은 하지 말자 넌 나를 보고 했고 나도 널 보고 했잖아 그거면 돼 오늘 사랑을 하고 있잖아 Oh girl Oh lovey da be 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 가만히 있어보자 어른스러운 척하는 너의 모습 매일매일이 웃음을 잡느라 바쁘지만 넌 모른 채 하면 너의 멋진 말하지 Love you love you when I found it out 어디 거기 그래 가자 어릴 뻔히 건네 발자 허리 붙어 발끝까지 풀린 머리 묶지 말자 미쳐버린 듯한 파도를 타는 듯한 기분이 들어도 막 차를 타면 돼